శతక సాహితీ సరస్వతికి నమస్కారం. తాగన్న వస్తుజాతము నిన్నుగానించి తన్మయత్వంబున తనువు మరచి ఉప్పొంగ దేహంబు కుప్పిగంతులు వైచు కరపదంబులు వడకంగనెంతో గద్గద కంఠుడై కన్నులనానంద బాష్పముల్ రాలంగా భాషలుడిగి తనలోన తా నవ్వుకొనుచు మూర్ఛను చెందు ఆకలి దప్పుల కడలకెందును జడుని విధంబున తిరుగుని పుడమియందు నిక్కమగు భక్తుడగువాడు నీరజాక్ష సాంద్ర కరుణాలవాల విశాలశీల భక్త జనజాలలోల గోపాల బాల. ఓ గోపాలస్వామి, నీ నిజభక్తుడైన వాడు ఈ ప్రపంచంలో ఏ సన్నివేశంలోనైనా ఏ దృశ్యాన్ని చూసినా అక్కడ ఏ రకమైన వస్తువులను చూసినా ఆ వస్తువుల యొక్క అందము ఆకర్షణ అంతా కూడా నీవేనని, అది నీ లేలేనని భావిస్తాడు. అలా భావించి ఆనందపరవశుడై తాగన్న వస్తుజాతము నిన్నుగానెంచి తన్మయత్వంబున తనువు మరచి, తన్మయుడైపోయి మైమరచిపోయి ఉప్పొంగ దేహంబు కుప్పిగంతులు వైచు, తనకు కలిగినటువంటి ఆ వస్తువు వలన కలిగిన ఆనందం నీ వల్ల కలిగింది, ఆ వస్తువు నీ రూపమే, ఆ వస్తువులో నీవే ఉన్నావని భావించి నిన్ను దర్శించినంతగా ఆనందం పొంది ఉప్పొంగ దేహంబు కుప్పిగంతులు వైచు, దేహం ఉప్పొంగి ఆనందంగా గంతులు వేస్తాడయ్యా. కరపదంబులు వడకంగా ఎంతో గద్గద కంఠుడై కన్నుల ఆనంద బాష్పముల్ రాలంగా. ఒక నల్లని మబ్బును చూస్తే ఆ నల్లని మబ్బులో నీ స్వరూపాన్ని దర్శించి, ఒక కొండని చూస్తే, ఒక గోవుని చూస్తే, ఒక తులసి చెట్టుని చూస్తే, ఏది చూసినా సరే దాంట్లో నీ స్వరూపాన్ని చూసి మైమరచిపోయి ఆ రూపంలో నీవు తనకు దర్శనం ఇచ్చావనేటువంటి భావనతో శరీరం ఉప్పొంగి మైమరచిపోయి కన్నుల నుండి ఆనంద బాష్పములు కారుతుంటే కంఠం గద్గదికమైతే భాషలుడిగి ఏ రకమైనటువంటి మాట కూడా రాకుండా తనలో తా నవ్వుకొనుచు, ఆనందంతో తనలో తాను నవ్వుకుంటూ మూర్ఛను చెందు, ఆడు ఆనందంతో మైమరచి శోష వచ్చి పడిపోతాడు. నిరంతరం నీ భావాలలో తేలియాడుతూ మూర్ఛని కూడా పొందుతాడు. ఆకలి దప్పుల కడలక ఎందున్, ఆకలి కానీ దప్పిక కానీ లేకుండా నిరంతరం ఆ తన్మయావస్థలోనే ఉంటాడు. జడుని విధంబున తిరుగు ఈ పుడమియందు, మందమతిలాగా మూఢుడులాగా ఎందుకు పనికిరాని వాడిలాగా అందరికీ అనిపిస్తూ ఈ భూమి మీద అలా సంచరిస్తాడయ్యా. ఆనందంతో కన్నుల వెంట ఆనంద బాష్పాలు రాలుతుండగా గొంతు గాద్గదికమై చేష్టలుడిగి చిందులు వేస్తూ మైమరచిపోతూ మాట అనేది లేకుండా ఎవరిని పట్టించుకోకుండా తన్మయుడై ఈ భూమి మీద సంచరిస్తూ ఉంటాడు. నిక్కమగు భక్తుడగువాడు నీరజాక్ష, నిజమైనటువంటి భక్తి కలిగిన వాడు ఈ ప్రపంచంలో ప్రతి వస్తువులో కూడా నిన్నే దర్శిస్తూ ఇంతటి తన్మయావస్థని పొందుతాడు. అటువంటి నిజభక్తుడు శ్రేష్ఠుడైనటువంటి వాడు, నీకు ప్రియమైనటువంటి వాడు. కృష్ణం వందే జగద్గురుం.